화면에 있는 내용들을 녹화하려면 OBS 프로그램을 많이 씁니다. 오픈 브로드캐스터 소프트웨어라는 OBS 스튜디오인데 프로그램이 크지 않고 규모가 작아서 아주 쉽게 사용할 수 있습니다. 어디 들어가시냐면 https obsproject.com에 들어가시면 이렇게 다운로드 할 수 있도록 되어 있습니다. 그래서 다운로드에 들어가면 지금 이제 제가 쓰는 게 맥이니까 맥 다운 받으시면 되고, 윈도우는 이렇게 창문처럼 되어 있고, 리눅스 OS를 쓰시는 분들 선택을 셋 중에 하나 해가지고 다운로드 해주시면 됩니다. 윈도우는 또 32비트하고 64비트 운영체제가 있기 때문에 32비트 쓰시는 분들은 32비트, 그 다음에 64비트 윈도우를 쓰시는 분들은 이제 다운로드 인스톨러를 누르시면 됩니다. 누르면 이제 다운되겠죠. 오른쪽에 저는 이제 이렇게 표시가 되어 있는데 레이보 웨이를 사용하기 때문에 오른쪽에 나오는데 대부분 왼쪽에 이렇게 윈도우상에서 다운받으면 왼쪽에 나옵니다. 그러면 이제 다운이 다 됐으면 이제 폴더로 들어가서 OBS를 이렇게 시작해 주시면 이제 실행이 돼서 됩니다. 저는 이제 깔아서 제가 지금 오른쪽 녹화를 하고 있죠. 그래서 대치할 겁니다 이렇게 표시되어 있는데 지금 쓰고 있기 때문에 그냥 대치하지 않고 중단을 해서 씁니다. 그럼 이제 프로그램이 실행이 되면 이런 모습이 나오는데 당황할 필요 없습니다. 이게 지금 녹화되고 있는 표시라고 생각하면 맞습니다. 근데 이제 몇 가지 이제 처음에 없는 게 디스플레이 캡처라는 게 없습니다. 장면이 하나 나오고 이제 장면 2 하면 이제 플러스 눌러주시고 장면 2 하시고 확인을 눌러주시면 장면 2가 이제 생기는데 여기다가 디스플레이 캡처 이렇게 눌러주시면 이제 첫 번째 하고 있으니까 제가 다시 또 이런 표시가 나오죠. 그래서 확인을 눌러주시면 이렇게 녹화를 지금 하는 화면이 나옵니다. 이 녹화될 수 있는 환경이라고 보면 됩니다. 그리고 이제 설정에 들어가셔서 출력란에 어디 녹화 경로를 이렇게 표시해 주시면 되고, 그 다음에 녹화 방식 형식은 이제 MP4, 보통 MPK 뭐 이렇게 표시가 되어 있는데 녹화 형식을 MP4 맥100%로 이렇게 저장해 주시고 확인을 눌러 주시면 나중에 이 데스크탑 스크린 안에 저는 여기 저장하는데 여기 녹화돼서 이제 저장이 되게 됩니다. 그것을 편집을 해가지고 앞부분 자르고 뭐 뒷부분 자르고 해서 이제 올리곤 합니다. 근데 저는 생으로 한번 그냥 이 화면 전체를 올려보도록 하겠습니다. 녹화를 중단하고 녹화 중단.